มา มื้อนี้มีผู้บ่าวจอร์แดนชาวอาหรับครับ มาถามว่าตัดเฟซได้บ่ ผมก็เลยว่าตอบได้ เพิ่นก็ว่า บ่แม่นว่าบอกว่าตัดได้แล้วตัดบ่ได้เด้ คันตัดบ่ได้ข้อยสิไปในเมือง ลาวว่า ผมก็เลยว่าได้ครับ แนวอยากได้เงินเนาะพี่น้องเนาะ เสร็จแล้วก็ขึ้นโต๊ะครับ เพิ่นก็สั่ง ข้าวเพิ่นเอา 0.5 เด้อ หั่น ผมก็ไถให้ ไถให้ ข้างบนเอาลงอีกจักหน่อย หั่น จัดให้อีก เสร็จแล้วผมก็กันแต่งพวกข้าวพวกหยังให้มันเป็นกรอบครับ แล้วก็เฮ็ดเส้นหม่องมุมอีก ก็ถามลาวว่า แหกคิ้วได้บ่ ลาวว่า คนอาหรับแหกคิ้วบ่ได้ครับ ว่านะ มันก็จัดแต่เส้นให้เรียบร้อย เสร็จแล้วก็พาไปสระ เดี๋ยวบ่พอลาวก็ให้เช็ดให้อีกครับ ให้ใส่เจลอีก เรียบร้อย เสร็จแล้วลาวก็ส่องกระจกครับ แล้วก็จ่ายเงินเรียบร้อยครับ ถืกใจกลับบ้านครับ